안녕하세요, 여러분. 곧 이제 저희 졸업생 특강을 시작할 건데요. 시작하기 앞서 혹시 여러분 내일이 무슨 날인지 아세요? 맞아요, 화이트데이예요. 그래서 제가 군것질을 조금 사왔거든요. 그리고 조금 나눠드릴 테니까 졸리시더라도 하나씩 드시면 저희 열심히 직장 다니면서 PPT도 열심히 만들고 대본도 열심히 만들고 오늘 연차 써서 왔거든요. 그래서 졸지 않고 잘 들어주시면 좋겠고요. 그 다음에 이 친구가 졸업생 이승현인데요. 승현이 아버님께서 이거 눈 마사지 기기를 여러분들에게 선물해드리고 싶다고 하셔서 하나씩 나눠드릴 거거든요. 그래서 집에서 잘 쓰셨으면 좋겠습니다. 호흡 잘 해주셨으면 좋겠고요. 다 받으면 본격적으로 시작하도록 할게요. 안 받은 친구 있어요, 혹시? 없죠? 인원 자, 인사 좀 다시 할게요. 우리 2학번 모두 학생회, 졸업생, 선배입니다. 이혜진, 유진, 손 들어보세요. 이승현, 장수희. 오래간만에 운영을 하니까. 교수님 이해자는 정리지. 졸업생이고 학생이었고 또 지금 직장인입니다. 그래서 우리가 멘토 특강을 그 OT 할 때마다 졸업생 선배들에게 부탁이 있는데 1년 전부터 사실 졸업할 때부터 여러분들을 위해서 시간을 좀 내달라고 부탁을 해서 사실은 지금 저 2학번 학생이가 조금 몇 명이 더 있는데 아마 오픈 끝낸 친구들은 있고 이제 시간 맞춰가지고 오늘 특별하게 여러분들 만나러 와줬어요. 네, 다시 한번 박수 또 많이 오늘 얘기 잘 듣고 그리고 여러분들도 다음에 1년 뒤에 여러분 후배를 위해서 이렇게 여러분 시간을 좀 내줬으면 정말 고맙겠습니다. 그리고 마약하고 금연 특강 잘 들었죠? 예, 강사님이 정말 애정을 가지고 준비를 잘 해주셨던 것 같아요. 그래서 마음을 좀 새겨 담고 뭐 지금 다 알겠지만 서비스직을 하는 우리들은 금연이 필수예요. 그래서 우리 OT 오기 전에도 학교에서 담배 가지고 온 친구들 다 회수하겠다고 했는데 아무도 없다고 하니까 여러분 믿고 저녁에 몰래 나가서 흡연하는 친구들 없었으면 좋겠습니다. 자, 그럼 시작해볼까요? 안녕하세요. 동남부건대학교 뷰티케어과에 입학하신 26학번 신입생 여러분들, 저희는 졸업생이자 제17대 뷰티케어과 학생의 학생회장 정예지, 저는 총무부장 윤지인이고요.
희망 부대표 이승현입니다. 이 학번 선배들이 왜 26학번 OT에 왔는지 궁금하실 수도 있을 것 같은데요. 벌써 1년 전이네요. 작년에 홍승일 교수님께서 특별히 저희를 초대해 주셔서 오늘과 같은 시간을 가졌었죠? 네, 그때 저희의 특강 시간이 마음에 드셨는지 또 초대를 받아서 저희가 화성인 건 뻔히 알지만 얼굴에 철판을 깔고 여러분들을 만나러 왔습니다. 이번에도 선배로서 즐기고만 갈 순 없겠죠? 네, 그래서 오늘 이 시간을 통해 졸업생으로서 저희가 겪었던 경험을 나누려고 합니다. 이번에 인원수가 늘어버린 관계로 2명씩 나눠서 진행하려고 하는데 잠깐 뒤로 가주실 수 있을까요? 네, 그럼 먼저 수업, 성적관리, 학교생활 꿀팁을 알려드리고 2부에서는 학점은행제 제도, 취업한 선배들의 현실 토크 시간을 갖도록 하겠습니다. 그리고 시간이 남는다면 저희 7대와 여러분들과 같이 Q&A 시간을 가져보도록 하겠습니다. 그 전에 교수님들께 그리고 조변님께 미리 사과의 말씀을 드리겠습니다. 오늘 저희 넷은 후배분들에게 우리의 학교와 우리의 과를 자랑하지 않을 것입니다. 오로지 저희가 겪었던 것에 대해서만 얘기를 할 예정입니다. 그래도 저희 사랑해 주실 거죠? 이제 충분히 사랑해 주실 거니까 이제 본론으로 들어가실까요? 네, 죄송합니다. 네, 그럼 수업 꿀팁에 대해 얘기해 보도록 하겠습니다. 이걸 미리 알았더라면 조금 더 편했을 텐데 하는 졸업생들의 후회니까 귀 감아서 잘 들어주세요. 여러분 지금까지 수업하면서 데모하는 거 보신 적 있으실까요? 아직 없나요? 네, 먼저 메이크업이나 피부 시간에 교수님들께서 시범을 보여주시는데 그걸 데모라고 하거든요. 그때 데모 받는 것도 추천드립니다. 왜냐하면 교수님의 손길과 솜씨는 정말 차원이 다르거든요. 직접 본인이 받아보면서 깨닫는 것도 많고 배우는 것도 많은 것 같아요. 여러분 지금 서로 쌩얼 보여주고 머리 뒤집어 까고 우통 벗고 그러는 게 부끄러우신가요? 네. 아 근데 그거 다 필요 없습니다. 나중에 가면 그냥 훌러덩 벗어버린단 말이에요. 부끄럽다는 이유로 좋은 기회를 놓치지 않았으면 해요. 네, 맞아요. 나중에 싸움하는 것처럼 그냥 흘러가면 받는답니다. 이어서 헤어 수업 꿀팁에 대해서 말씀드릴까 합니다. 옆에 보이는 사진처럼 헤어 수업을 하면 본인의 마네킹을 앞, 뒤, 좌우로 찍어서 한 학기 동안 한 헤어를 레포트로 제출하는 게 과제인데요. 여러분 한 학기가 지나면 이 마네킹 머리들이 사진첩을 가득 채우는 상황이 발생하거든요. 29대 분들 그렇지 않나요? 네, 그날그날 잘 정리해서 날짜랑 헤어스타일 이름을 카톡 나에게 보내기로 미리 정리해주세요. 이거 진짜 꿀팁입니다. 네, 빨리 메모하세요, 여러분. 네, 세일씨 사진을 말씀하시니 저도 덧붙여서 말씀드리고 싶은 게 있는데요. 별로 궁금한 것 같진 않은데 뭘까요, 예지씨? 3학년 때 포트폴리오라는 수업이 있잖아요. 여러분이 3년 동안 쌓아온 경험과 경력을 가지고 자신만의 특색 있는 포트폴리오를 만드는 수업입니다. 그래서 제가 말씀드리고 싶은 건 1학년 때부터 참여했던 행사나 여러 활동들을 사진으로 남기시면 좋겠습니다. 그 사진들이 여러분들의 스펙과 취업의 시작이 될지도 모르거든요. 좋은 말씀, 좋은 조언 감사드려요. 수업 꿀팁은 이 정도인 것 같고요. 두 번째로 성적 관리 꿀팁에 대해서 알아보겠습니다. 사실 이 부분을 제일 궁금해하시지 않을까 싶은데요. 대학교 시험은 어떨지 상상이 안 가니까 많이 걱정되시는 신입생분들이 많으실 것 같아요. 제가 드릴 수 있는 꿀팁은 보통 벼락치기 많이 하시죠? 저는 적어도 2주 전부터는 공부를 시작했던 것 같아요. 이런 시험은 암기가 정말 중요해서 교재나 PPT에 있는 내용 말고도 교수님께서 수업 중에 하실 말씀들을 메모해두고 공부를 했던 것 같습니다. 맞아요. 여러분 근데 여기 승현이는 성적 관리에 진심이었던 애라 저 세상 이야기고요. 솔직히 공부 안 하고 싶잖아요. 그죠? 저도 그래요. 저는 3일 전부터 공부했던 것 같은데요. 교수님께 약간 눈치가 보이지만. 그래서 학생 애들이 제 멱살을 잡아가면서 예지야 일단 이것만 외워라. 적어도 이 부분은 꼭 외워서 적어라.
그래도 저 이래봬도 학생회장이고 성적 장학금도 받은 사람이에요. 자소리한 보람이 있네요. 시험은 보통 서술형으로 나오는데 교수님들께서 부분 점수를 어떻게든 주시려고 하니까요. 일단 백지로 내지 말고 뭐라도 적어서 제출하시기를 바랍니다. 맞아요. 정답도 정답이지만 배우려고 노력하고 공부하려는 태도가 중요한 것 같습니다. 이지씨 중요한 걸 빼먹었잖아요. 네, 맞아요. 여러분 아직 알 수도 있지만 아직 모르실 것 같아요. 전임 교수님들은 모두 천사라는 사실을 알고 계실까요? 좋네요. 시험지가 다가오면 시험 관련된 힌트를 떠먹여 주시니까 제발 여러분들이 아기새처럼 입을 딱 벌려서 닫아놓고 보기 좋은 성적을 얻으셨으면 좋겠습니다. 저는 성적과 관련되는 사항이라면 마일리지 제도를 빼먹을 수 없을 것 같은데요. 그렇지 않나요, 예지씨? 네, 인정합니다. 앞서 29대 학생의 분들이 설명하셨을 것 같은데요. 마일리지 관리는 최종 등수에 포함되는 항목으로 성적 먹지 않게 중요합니다. 학점이 아무리 좋아도 최종 마일리지 점수가 좋지 않으면 최종 등수에서 밀릴 수 있거든요. 그래서 저는 시청업 특강이나 봉사활동에는 모두 참여하면서 마일리지 관리를 열심히 했습니다. 사진 보여드릴게요. 이게 특강 거고 이거는 과 봉사활동. 저희는 여기 노인복지관에서 봉사활동 하고 있고요. 넘겨주세요. 그리고 학교에서 하는 전문직 특화 프로그램도 열심히 했어요. 앞에 보이는 자격증들이 다 저희가 학교 다니면서 이수한 자격증이에요. 아무래도 학교에서 이수하는 자격증인 만큼 비교적 쉬워서 쉽게 취득을 할 수 있으시니까요. 여러분도 적극적으로 이수했으면 좋겠어요. 승혜 씨는 어떻게 관리하셨나요? 저는 모든 프로그램이랑 프로그램은 매번 참여를 한 것 같은데요. 사실 학생회였기 때문에 강제 참여였긴 했어요. 맞다. 학생회를 해도 마일리지 점수가 있답니다. 그리고 제일 얻기 쉬운 마일리지가 추천업 특강인데요. 특강은 어차피 목요일에 학교 온 김에 1시간 듣고 1점을 얻을 수 있는데 요즘 물론 완전 야르 아닌가요? 다음으로 학교생활 꿀팁에 대해서 알아보겠습니다. 신입생 여러분들, 저희 학교 내에 있는 학술정보관이라는 건물을 아실까요? 들어본 적 있으세요? 네. 쉽게 말하자면 학교 도서관인데요. 학술정보관에는 무료로 드나들 수 있는 독서실이 있답니다. 시설이 잘 갖추어져 있으니까 시험 기간에 혼자서 또는 친구들과 같이 잘 이용하시길 바랄게요. 시험 기간이라고 하시니 대학 본부나 학생 연합회에서 진행하는 간식 행사도 기억이 나네요. 저도 몇 번 받으러 갔었는데 뽑기나 간단한 게임 같은 행사도 하고 나름 재밌었던 것 같아요. 다음은 작년에 반응이 좋아서 다시 가져온 꿀팁인데요. 바로 에어컨 꿀팁입니다. 요즘 들어 여름이 빨리 그리고 무섭게 찾아오고 있는데요. 그럴 때도 저희는 수업을 들으러 와야죠. 강의실 에어컨을 켤 때 온도만 내려놓고 시원해지길 기다리지 마시고요. 에어컨 풍량을 파워로 만들고 풍향을 상하로 나오게 설정하시면 조금은 더 빠르고 쾌적하게 학교 생활을 할 수 있을 겁니다. 이건 진짜 학교 고인물이라서 알 수 있는 꿀팁이죠? 하하. 저는 셔틀버스 얘기를 하고 싶어요. 솔직하게 저희 학교 규모에 비해서 셔틀이 되게 잘 되어 있다고 생각하는데요. 원하는 역에 시간대별로 셔틀이 되어 있으니까 시간이 맞으면 단돈 1,000원 정도 내고 탔던 것 같습니다. 네. 현금으로 지불하지 않고 셔틀권으로도 가능한데요. 구매하는 곳은 대학본부 1층에 있는 학생 지원팀에 가시면 되고요. 대학본부가 저희 앞에 사장기념관이 있죠. 그 옆에 있는 건물이 대학본부예요. 셔틀권 구매는 오직 현금으로만 된다는 점 잊지 마시고요. 셔틀권을 이용하면 할인된 가격으로 이용할 수 있으니 알아주시기 바랍니다. 참고로 성내역이랑 수원역 셔틀은 무료랍니다. 그리고 이건 제가 여러분들의 지갑을 지켜드리기 위해 말씀드리는 건데요. 학교 생활을 하다 보면 프린트 할 일이 굉장히 많거든요. 형리관 프린트 카페는 컬러가 400원인데 성대역에 있는 프린트 카페는 컬러가 200원이에요. 화질의 차이는 조금 있긴 한데 프린트가 상당히 돈이 많이 나가니까 참고해 주시면 좋을 것 같습니다. 네, 학교 생활 꿀팁은 이 정도에서 마무리해볼까 하는데 어떻게 신입생 여러분도 도움이 되셨어요?
네, 안녕하세요. 옆에 선배들이 참 밝죠? 네, 이번에는 졸업 후의 이야기를 해드리도록 하겠습니다. 여러분 혹시 좀 먼 미래라고 느껴지시나요? 29대 분들? 저희랑 같이 일을 하던 1학년 때가 엊그제인 것 같지 않나요? 근데 벌써 3학년이 된 모습을 보니까 되게 어색하기도 하네요. 아무튼 신입생 여러분도 금방일 테니까 귀담아 들어주셨으면 합니다. 먼저 학점은행제 제도에 대해서 알아볼까 하는데요. 앞에서 설명을 많이 해주셨을 것 같은데 저희 학교는 졸업하고 나면 3년제 전문 학사학대 되시는 거 다들 아시죠? 쉽게 말하면 1년 더 공부를 하고 4년제 학사학위를 받는 제도입니다. 이 주제는 학점은행제를 하신 지인 씨가 좀 더 자세히 설명해주면 좋을 것 같아요. 네, 먼저 제가 학점은행제를 해야겠다고 다짐을 하게 된 이유는 현실적으로 생각했을 때 전문학사보다는 학사학위가 있는 것이 미래에 도움이 될 것 같다고 생각을 했고요. 더 나아가서 대학원에 진학하고 싶다는 마음도 있기 때문에 시작을 하게 되었었습니다. 혹은 전공대로 안 살 수도 있잖아요. 그쵸. 나중에 다른 진로로 취업을 해야 한다고 생각했을 때도 무조건 도움이 되는 제도라고 생각을 했어요. 심지어 학교에서 진행하기 때문에 익숙한 환경과 3년 동안 같이 생활한 친구들이 있다는 점이 가장 큰 장점이지 않을까 싶네요. 맞아요. 그리고 학교도 일주일에 2번만 오면 되고 다른 학교들보다 비용이 저렴하다는 점이 가장 장점인 것 같아요. 그래서 여러분들도 3년간 학교를 다니면서 이 제도에 대해 잘 생각해보면서 미래를 설계하셨으면 좋겠습니다. 네, 잘 들었습니다. 이번에는 제일 따끈따끈하고 현실적인 시간이죠. 졸업한 선배들과 동기들에게 신입생 여러분께 조언을 해달라고 부탁을 드렸는데요. 생각보다 많은 분들이 도움을 주셔서 들리진 않겠지만 감사의 말씀 드리고요. 하나씩 읽어보도록 하겠습니다. 네, 먼저 지금 보여드리는 PPT는 실제 대화 내용을 맥락만 수정해서 그대로 가져온 내용입니다. PPT가 조금 눈이 아프게 만들어지긴 했는데 사진 찍어가시고 싶으신 분들 있으면 찍어가셔도 괜찮습니다. 먼저 메이크업샵에서 근무 중인 21학번 선배님께서 해주신 말씀입니다. 일단 이력서와 포트폴리오에 많은 진심을 쏟았다고 하네요. 포트폴리오는 지금까지 해왔던 메이크업이나 헤어, 드로잉을 전부 사진으로 이용해서 파일처로 만들어서 가지고 다녔다고 해요. 다음은 메이크업샵에서 근무 중인 22학번 동기의 후기인데요. 학교에서 배운 게 쓸데없는 것이 아닌 기초를 쌓는 과정이라고 생각하고 쉽게 그만둘 것이 아니라 하나라도 더 배울 생각을 하면서 많은 경험을 쌓는 것이 중요하다고 하네요. 면접을 볼 때 경력사항에 적힌 대회 내용도 많이 보니 대회나 봉사활동, 가고 싶은 분야에 아르바이트를 하는 것을 추천했고 면접 시 휴학이나 자퇴는 마이너스로 시작하니 참고했으면 좋겠다고 했어요. 그리고 이 친구는 조기 취업을 나갔던 친구인데요. 취업을 빨리 하면 경험을 쌓을 수 있지만 개인적으로 학생 시절을 끝까지 보내고 취업하는 것을 추천한다고 하네요. 처음 취업하게 되면 적응도 해야 하고 일하는 곳의 분위기도 익혀야 하기 때문에 일하는 게 쉽거나 힘들진 않을 거라는 환상은 버리고 현실을 생각하고 취업을 해야 한다는 따뜻한 조언을 해주셨어요. 네, 다음은 헤어샵에서 근무하고 계시는 21학번 선배님께서 해주신 말씀이에요. 학기 중에 주말이나 공강에 시간 내서 미용실 알바를 했었던 기억이 있고 이걸 통해서 실무 현장 분위기를 파악했다고 합니다. 꼭 대형 프랜차이즈가 아니더라도 취업 전에 인턴 생활 해보는 걸 추천한다고 하셨어요. 또 헤어가 생각보다 이직과 퇴사율이 높아서 힘들더라도 소속 기간 3개월만 버텨보는 것, 자신의 한계를 테스트해보는 마인드를 가졌으면 좋겠다고 하셨고 헤어도 멘즈 전문, 컬러 전문, 펀 전문 등등 분야가 다양하니까 자신이 하고 싶은 일이 뭔지 잘 알아보는 시간을 가졌으면 좋겠다고 하셨습니다. 자신의 취향을 모르겠다면 올라운더를 선호하는 매장이 좋을 것 같다는 말씀도 해주셨어요. 그리고 생각보다 많이 힘들지만 자신의 주관을 뚜렷하게 가지고 있었으면 한다고 하십니다. 마지막으로 헤어 전공인 22학번 동기의 면접서인데요.
면접 당일에 받았던 질문들이 3학년 때 배운 면접 수업 때 준비했던 질문들이 나와서 도움이 많이 됐다고 해요. 질문을 살펴보면 인간 자격증을 포함해서 6개 정도 있었고 수상 내역이 30개 정도 있어서 꼭 해외 활동이 아니어도 열심히 했구나라는 인식이 바뀌었다고 해요. 그리고 지원 동기에 대한 답변도 본인의 가치관을 솔직하게 어필하는 것이 큰 도움이 된 것 같다고 합니다. 그 외에 직원들에 대해서 갈등이 생기면 어떻게 대처할 건지, 어떤 디자이너가 되고 싶은지, 마지막으로 하고 싶은 말이 있는지 등의 질문을 받았다고 해요. 정말 생생한 면접 후기인 것 같아요. 지인 씨도 샵에 취업했을 때 면접 보지 않았나요? 네, 저도 봤죠. 저도 처음에는 자기소개나 장단점은 기본으로 질문을 했었고 단점은 어떻게 극복할 건지도 물어봤었던 것 같아요. 또 많은 피부샵 중에 왜 하필 이곳에 지원을 했는지 생각보다 디테일한 질문을 많이 받았던 것 같아요. 네, 여러분 이렇게 현장에서 근무하고 있는 졸업생들의 후기를 들어보게 되는데 어떠셨나요? 네, 이번에는 조금 더 뜨끈뜨끈한 저희 넷의 얘기를 해보도록 하겠습니다. 예지씨, 승현씨, 앞으로 나와주세요. 네, 입이 막 근질근질했어가지고 저부터 말씀을 드릴까 싶어요. 저는 전공과는 완전 다른 길을 갔는데요. 바로 식당입니다. 네, 갑자기 왜 식당인가 생뚱맞게 그러실 수도 있는데요. 저는 기술을 배운 사람은 그 기술을 온전히 본인 것으로 만들고 나서 시작을 해야 한다는 고집스러운 가치관이 있어서 제 실력으로 샵을 갈 수준이 아니라고 판단을 했습니다. 그리고 무엇보다 저희가는 메이크업, 헤어, 피부, 네일아트 4가지 전공을 3년 동안 배우는 것이 저한테는 졸업하는 순간까지 어느 전공을 가야 할지 고민을 하게 한 요소인 것 같아요. 아무래도 제가 학생 이상이었기 때문에 원하는 샵이 있었더라면 교수님들께서 저를 1순위로 지원 기회를 만들어주시지 않을까 하고 강불차게 생각해 보는데요. 그렇지만 제 직업 가치관이 확실하기 때문에 저는 샵에 취직하진 않았습니다. 그러나 미용과를 졸업한 사람이잖아요. 그만큼 미용 계열에서 일을 해보고 싶긴 했어요. 그래서 선택한 방향이 저는 화장품 회사입니다. 아무래도 회사는 샵처럼 포트폴리오를 보거나 본인만의 스킬을 본다기보다는 스펙이 주이기 때문에 저는 스펙을 쌓으면서 돈을 벌자라는 마인드였습니다. 그렇게 20살 때부터 2년 동안 아르바이트를 하고 있던 식당 사장님께 사장님, 저 정직원은 어떠세요? 라는 제안으로 그렇게 진짜 최연소 정직원이 되었고요. 약 8개월 동안의 정직원의 생활을 했습니다. 했습니다는 과거형 아닌가요? 아, 맞죠. 네, 제가 4년제 학사 학위를 따는 동안 일하는 조건으로 정직원으로 계약을 했었던 거라 약 한 달 전에 저는 퇴사를 했습니다. 예지씨가 일하는 수제비집이 진짜 맛있었는데 저는 예지가 수제비집을 물려받을 줄 알았거든요. 그래도 축하드립니다, 퇴사. 아, 네. 저는 솔직히 사장님 아들이랑 결혼할 줄 알았어요. 이번엔 승현 씨가 해주면 좋을 것 같아요. 그럼 제가 이어서 한번 해보겠습니다. 저는 학점은행제를 병행하면서 지금까지 올리브영에서 현장 실무를 경험하고 있어요. 유명한 멘트 있죠? 반갑습니다. 오늘도 올리브영입니다. 그거요. 네, 처음엔 가볍게 시작했는데 직접 부딪혀 보니까 이 일이 제 적성에 정말 잘 맞는다는 것을 알게 되었어요. 학교에서 배운 지식을 기반으로 고객들을 응대하면서 도움이 되는 게 뿌듯하더라고요. 아무래도 대기업이다 보니까 특유의 체계적인 복지나 대우도 매력적이었고요. 그래서 지금은 그 경험을 살려서 큐레이터 직무를 준비하고 있어요. 여러분 저처럼 전공을 색다르게 살릴 수 있는 직무도 정말 많으니까 시야를 넓게 가지셨으면 좋겠어요. 제가 여러분들께 꼭 해드리고 싶은 말은 여러분 학교 생활의 즐거운 만큼이나 나 자신을 알아가는 시간을 소중하게 여기자는 거예요. 동기들과 술 마시고 추억 쌓는 거 정말 중요하죠. 근데 그 속에서도 나는 무엇인가, 내가 잘하는 게 뭔가, 그리고 나라는 사람이 도대체 뭔가 이런 질문을 계속해서 자기 자신한테
저는 그걸 조금 늦게 시작해서 요즘에서야 열심히 책도 읽고 제 내면을 채워가는 중이거든요. 여러분들은 이 황금 같은 대학 시절에 그 답을 조금 더 빨리 찾으셨으면 좋겠어요. 오늘 제 이야기가 여러분의 앞날에 작은 이정표가 되었으면 좋겠네요. 오늘 즐겁게 노시고 학교 생활 하시다가 궁금한 게 생기시면 언제든지 편하게 연락 주세요. 저는 지금 동인비에서 운영하는 스파샵에서 일을 하고 있어요. 사실 처음부터 스파샵에서 일을 해야겠다고 생각했던 건 아니고 피부과 병원으로 취업하고 싶은 마음이 더 컸는데요. 교수님이 좋은 제안을 주셔서 이렇게 일을 하고 있네요. 처음에는 솔직히 조금 고민을 했는데 막상 일을 시작해보니까 생각보다 제 적성에 잘 맞더라고요. 일을 하면서 기술적인 부분을 많이 배웠어요. 단순히 관리만 하는 게 아니라 고객의 피부 상태를 빠르게 파악하는 관찰력도 중요하고 관리를 할 때 압의 강도나 손의 리듬 같은 테크닉도 굉장히 중요하다고 느꼈어요. 그리고 관리 중에도 고객이 불편한 곳이 없는지 계속 확인하면서 소통하는 것이 중요하다고 생각해요. 이런 것들이 학교에서 기본적인 것들을 배우는 게 많이 도움이 됐어요. 그리고 저희 샵은 외국인 고객이 정말 많은 편인데요. 어떤 날은 외국인보다 외국인 고객님이 더 많을 때가 있어요. 처음에는 외국인 고객이 오시면 영어로 어떻게 설명해야 할지 몰라서 긴장을 많이 했어요. 제가 영어를 엄청 잘하는 편도 아니고 한국어가 아닌 다른 언어를 입으로 말하는 게 너무 부끄러웠거든요. 근데 소통이 안 되면 일을 하는데 어려움이 있다 보니 인턴 때 집에 와서 간단한 표현이나 필요한 언어들을 공부하면서 익숙해지려고 했어요. 그러다 보니 프로그램 설명이나 가격 안내, 예약 안내 같은 기본적인 영어는 자연스럽게 조금씩 늘더라고요. 제가 느낀 거는 영어를 완벽히 잘하는 것보다는 일단 자신있게 말하는 게 더 중요하다는 것을 느꼈어요. 외국인 고객분들은 천천히 설명해드리면 대부분 이해해 주시고 오히려 노력해 보이는 모습을 좋게 봐주시는 경우가 많았어요. 마지막으로 여러분께 전하고 싶은 말은 취업이라는 문턱을 너무 높게만 생각하시지 않았으면 좋겠다는 거예요. 저 역시 완벽히 준비된 상태로 시작했던 것은 아니었어요. 일단 현장에 부딪혀보니 그 안에서 배울 수 있는 값진 경험들이 정말 많더라고요. 그러니 스스로를 믿고 다양한 기회에 용기 있게 도전해보셨으면 좋겠습니다. 제 이야기가 여러분의 시작에 작은 응원이 되길 바랍니다. 여러분, 특강 듣는 것도 많이 힘드시죠? 정말 마지막으로 제 이야기를 해보도록 하겠습니다. 저는 현재 약속명가에서 주임으로 일을 하고 있습니다. 혹시 이 중에 피부 미용이 전공이신 분들 있으신가요? 없으신가요? 네, 제가 학생 때를 돌이켜보면 취업은 어떻게 하는 거지? 하는 막막함이 있었던 것 같아요. 그리고 나는 할 줄 아는 게 정말 하나도 없는데 어떡하지? 하는 두려움도 있었던 것 같습니다. 근데 정말 자신 있었던 거 하나는 나는 어딜 가도 일단 열심히 따라갈 자신이 있다. 이거 하나였던 것 같아요. 제가 일을 하면서 그리고 제 주변 동기들을 보면서 느낀 가장 중요하다고 생각하는 점은 실력, 고객 응대, 서비스 마인드 이런 거 다 필요 없고 배우려는 의지라고 생각을 합니다. 현장에서 곧바로 기술이 완벽할 수 없고 고객 응대도 능숙할 수 없죠. 처음이라 모든 것이 미숙할 수밖에 없는 건 당연하다고 생각을 해요. 그래서 저희가 할 수 있는 건 알려주는 거를 열심히 배우는 것이라고 생각합니다. 저는 취업을 할 때 급여나 집값 가는 곳, 워라밸 이런 거는 하나도 생각 안 하고 일단 많이 배울 수 있는 곳을 원했던 것 같아요. 미용은 기술을 필요로 하는 직종이잖아요. 배울 수 있을 때 많이 배우는 게 가장 중요하다고 생각을 합니다. 사실 제가 3년 내내 엘리트 학생 이런 거 절대 아니었고요. 제가 1학년 때까지만 해도 술 먹고 놀기 정말 바빴거든요. 여기 옆에 있는 이 3명이 정말 산 증인들이에요. 맞죠? 네, 네. 그리고 저는 미용을 대학에 와서 시작한 케이스예요. 그치만 목표가 명확하지 않다고 해서 아무것도 안 하지 마시고 일단 기세로 뭐라도 해보면서 경험을 쌓았으면 하는 바람입니다. 나중에는 뭐라도 해보려는 태도가 습관이 돼서
그게 정말 필요로 할 때 혹은 기회가 올 때 잡을 수 있는 것 같아요. 저도 그랬기 때문에 신보람 교수님의 추천으로 예술 멤버에 취업을 할 수 있는 기회를 잡을 수 있었던 것 같고, 저희 샵 원장님께서는 지금 저를 실장 자리에 앉히려고 두고 보고 계시거든요. 근데 저는 아직 입사한 지 1년째 되지 않았어요. 제가 관리를 너무 잘해서라기보다는 관리사 때부터 원장님께 제가 신뢰를 많이 쌓아와서라고 말씀을 해주시더라고요. 알려주면 바로 공부를 해오고, 모르면 질문하고, 실수를 해도 제대로 인정하고 고치고, 이런 뻔하지만 기본적인 태도들이 결국에는 제 실력을 빠르게 내는 데 영향을 미쳤던 것 같습니다. 그래서 제가 드리고 싶은 말은 특출나게 무언가를 잘해라 이런 말이 아니고, 뭐든지 열심히 하는 습관을 들인 사람은 어딜 가서도 열심히 할 수 있다는 것을 말해주고 싶었어요. 그리고 제가 그 본보기가 되고 싶어서 더 열심히 하려는 것도 있는 것 같습니다. 사소하지만 대학 생활을 하면서 쌓아온 습관들이 취업 멀리서도 쌓이는 것 같다는 느낌을 계속 받아요. 그래서 여러분들도 대학 생활을 하다 보면 막연해 보이는 미래에 포기하지 말고, 대충 하지 말고, 시행착오도 많이 느끼면서 본인만의 길을 만들어 나갔으면 좋겠어요. 그게 어느 길이든 상관은 없지만 적어도 열정을 가지고 시작하셨으면 좋겠습니다. 네, 귀에서 피나죠, 여러분. 젊은 꼰대 얘기는 여기까지 하고요. 시간이 좀 남아서 이제 여러분들과 소통을 해볼까 합니다. 궁금한 게 있으시다면 손을 들고 질문해 주시면 되겠습니다. 궁금한 거 있으신가요? 질문하는 사람들한테도 새콤달콤을 줄 거예요. 사실 저희가 이렇게 아무도 질문 안 할 줄 알고 저희끼리 질문을 좀 준비를 해봤는데요. 지희 선배님. 네. 네. 아니, 예쁘시네요. 졸업은 시간표대로 하면 무조건 할 수 있나요? 네. 학교에서 여러분 시간표 다 짜주잖아요. 네. 잘 따르기만 하면 무사히 졸업하실 수 있을 겁니다. 근데 F학점을 받게 되면 조금 복잡해질 수가 있기 때문에 특히 전공 필수 과목 같은 경우는 학점을 아주 잘 챙겨주셔야 해요. 그리고 이번엔 제가 질문할게요. 수빈 선배님, 네, 재학하면서 가장 힘들었다고 생각하시는 부분이 있으실까요? 통학인데요. 어떤 거요? 통학이요. 저는 시흥에 살아서 왕복 3시간 정도 걸리는데 지금은 기숙사가 있지만 저희 때는 없었거든요. 출석 때문에 F 받는 일이 많기 때문에 성적을 잘 받으려면 공부뿐만 아니라 출석도 잘해야 된다는 점 잊지 말아주세요. 승현 선배님, 재학 시절에 잘했던 점이 무엇일까요? 아무래도 학생회를 한 것이 가장 잘한 거 아닐까 싶은데요. 처음엔 그냥 막연하게 멋있어 보여서 시작했는데 하다 보니까 책임감도 생기고 끈기도 생기고 선배님들한테 안 혼나려고 애들이랑 똘똘 뭉쳐서 끝까지 해내는 거. 저희도 처음부터 잘한 건 아니고 많은 시행착오를 거쳐서 지금 이 자리에 있을 수 있지 않은가 싶네요. 이런 학생회 들어오고 싶지 않은가요? 네, 그럼 예지 선배님, 학생회의 장단점 뭐가 있을까요? 장단점. 저는 솔직하게 얘기해요. 학생에 대한 장단점. 솔직하게. 일단 단점으로는 첫 번째, 학생이 초반에는 적응을 하기가 힘들었다예요. 무엇보다 처음 보는 사람들과 같이 일을 하면서 합을 맞추는 게 쉽지 않았어요. 그래서 밤을 샌 적도 많고요. 행사가 있는 날에는 1시간 또는 2시간 전에는 와서 준비하기도 했던 정신적으로도 힘들었던 것 같아요. 죄송합니다. 그리고 행사 준비 기간에는 개인적인 시간도 아무래도 적어지다 보니까 스트레스도 받았던 것 같아요. 하지만 장점으로는 이런 시행착오를 겪으면서 책임감이 생기고 뜻깊은 경험이 되었다는 거예요. 무엇보다 학생이라는 그 소속감은 항상 제 어깨를 든든하게 만들어줬어요. 또 교수님,
조교님, 선배님들과 같이 마주보다 보니 사회생활의 예의를 배울 수 있어서 현재에 큰 도움이 되었어요. 그래서 좀 더 성숙한 사람이 된 것 같아요. 맞죠? 저 성숙하죠? 네네. 그 외에도 학생으로서 마일리지 1점을 얻을 수 있고 또 장학금을 받을 수 있다는 게 큰 장점이지 않을까 싶습니다. 그러면 잠깐만요. 저희가 2명을 찝어서 질문을 시킬 거예요, 여러분. 눈 마주치는 사람 질문 시킬 거예요. 어느 사람 눈 예쁜가 읽어봐. 눈 다 피하는 거 봐. 어느 사람이 눈동자가 예쁜가? 누구? 지인이 데려와요. 지인이가 데려오세요. 데려와요. 데려와요? 아니면 이렇게 세워요. 이렇게 세워요. 아니 마이크 자, 나머지 한 명 남았어요. 아까 선배님들이 한 취업 후기 같은 거에서 뷰티 관련 아르바이트를 했다고 했는데 그거 어떻게 찾았는지랑 학생이랑 아르바이트 중에서 골라야 한다면 어느 게 나을지가 궁금해요. 학생회에서 주는 장학금으로 아르바이트 비용 정도를 마련할 수 있을까요? 학생회를 주는 장학금으로 아르바이트를 해서 버는 정도의 돈을 마련을 할 수 있을까요? 그거는 제가 얘기를 해드릴게요. 그냥 마이크 안 하고 얘기할게요. 일단은 저는 개인적인 얘기를 하자면 저는 20살 되자마자 집에서 경제적인 독립을 했어요. 그래서 모든 생활비라든가 학비라든가 걸 다 제가 충당을 해서 써야 되는 상황이었거든요. 아무래도 알바를 하게 되면 그거를 그거를 충당할 수 있는 비용이 마땅치가 않아요. 왜냐하면 저희가 학비가 거의 300만 원, 많게는 400만 원 가까이 되잖아요. 그래서 알바로서 할 수 있는 거는 비용으로 힘들어서 저는 학생회 지원했는데 학생회 지원을 하면 80만 원? 80만 원 정도. 학생회장은 달라요. 학생회장을 하면 성적 장학금 받으면 돼요. 그래서 그쵸, 하나 받으면 저희 연대 돌아가면서 장학금 받아요. 그리고 학생회장은 아무래도 하는 일이 많아서 그리고 그 1학년 2학기 때부터 그리고 2학년 때까지 그 총학생회랑 비슷한 단체였는데 그때는 더 돈을 많이 받아서 거의 전액 비슷하게 200만 원 후반, 300만 원 초반까지 받을 수 있어요. 아르바이트는 제가 친한 선배님한테 인터뷰를 한 거라 제가 바로 어떻게 알아봤는지 물어봐서 알려드릴게요. 그리고 뭔가 선배가 하는 아르바이트는 돈을 벌려는 목적보다는 경험을 쌓으려고 했던 아르바이트였던 것 같아서 혹시 돈을 버는 게 목적이라면 헤어 아르바이트는 그냥 경험을 쌓으려고 시작하시는 것 같아요, 선배님은. 그래서 잘 고민을 해서 선택을 하셨으면 좋겠습니다. 또 다른 질문 있으실까요? 다시 해볼까요? 생각하고 있었죠? 이 친구 제외하고 한 명 더 뽑을 거예요, 여러분. 학교를 졸업하고 나서 학생 때 해보지 못해서 약간 아쉬웠던 점. 저는 그냥 친구들이랑 여행 많이 안 간 거? 네, 시간 많을 때 많이 다녔으면 좋겠어요. 또 하시고 싶은 말 네. 마지막 한 명만 하고 엔딩. 아니. 저는 저희가 코로나 학번이었어가지고 약간 이런 TU 한 번도 안 와봤었거든요. 그래서 사실 교수님이 처음에 초대를 해준 의도는
오게 된 거였는데 저는 이런 학교 행사 같은 거 코로나 때 못 해봤어가지고 있을 때 하는 거 그게 지금 생각해보면 좀 아쉬웠던 것 같습니다. 지금 20분 학생분들이 저희 5분 남았다고 해서 Q&A 시간을 이렇게 마무리를 할까 합니다. 잠시만요. 자, 이 정도에서 마무리를 지어볼게요. 남들이 가는 익숙한 길이나 자신만의 새로운 길 중 어디를 선택하는 것보다 가장 중요한 것은 본인만의 목표와 마음가짐을 가지고 앞으로 나아가는 자세라고 생각합니다. 비록 꿈이 언제 이루어질지 당장은 알 수 없더라도 꾸준히 무언가에 도전하다 보면 어느샌가 여러분은 스스로도 모르는 사이에 목표에 부쩍 가까워져 있을 것입니다. 그러니 각자의 속도에 맞춰 한 걸음씩 내딛으며 먼 훗날 소중한 사람들과 함께 웃음짓기를 바라며 찬란한 시작이 되기를 진심으로 응원하겠습니다. 마지막으로 인사드리겠습니다. 이상 제27대 뷰티케어과 학생의 학생회장 정예진, 후보장 연지, 일반 대표 장수민, 일반 부대표 유승현이었습니다. 선배님들 얘기 들으니까 좀 감이 잡히나요? 어떻게 해야 할지? 근데 생각보다 질문이 별로 없네. 궁금한 게 되게 많을 것 같은데. 아무튼 우리 2학번 학생회는 지금 물론 지금 학생들도 잘하는데 너무 특별한 학생들이었어요. 아마 내가 이제 은퇴를 하고 시간이 더 많이 흘러도 이 친구들은 근데 이 성을 갖고 그려서 인지야 너무 미안해. 정말 알아서 스스로 다 잘했고 취업도 걱정 안 시키고 다 잘했고 뭐 아무튼 너무 기특한 그런 친구들입니다. 자랑스러운 선배님들 다시 한번 박수로